하나 놓줘야지. 아빠 이 신발 한 개? 야, 너 이거 신발 이걸 들고 오면 어떡해? 아빠 요거 줘. 아빠 요거 아빠 봐봐. 아 잠깐. 너무 싫다. 좋아요. 아, 차가. 얘들아 내도 신발 가봤네. 알았어. 줘. 야, 이제 니네 구해줄 수 없어. 거기 깊어. 하나마, 너 신발 그거 하면 안 돼. 너 신발 그거 하나잖아. 하나만 글로 하면 안 된대. 알려면 되긴 하는데, 저 신고 다니까 없어? 제가 크록스 들고 오라 그랬더니, 오, 시원해. 오!